ไปอยู่เรือประมงหาปลา ตอนเป็นเด็ก ตอนเป็นหนุ่มเมืองแว้งอะ ไปอยู่เรือประมงหาปลา เรือทัวร์ เรือรัชนีทัวร์ เขามีทัวร์หลายคัน หลายลำ เขาเอิ้นว่าลำนะ ลำเรือ เขาเอิ้นว่าลำ ถ้ารถเป็นคันเนาะ ไปอยู่นี่ พ่อแม่พี่น้องเอ้ย มันก็เทิงม่วน เทิงเมื่อย เทิงสนุก เทิงสนาน ออกจากฝั่งไปนี่เป็นเดือนนะ 2 เดือน 2 เดือน 3 เดือนเข้าฝั่งเทื่อหนึ่ง บ่ได้เห็น ท้าวอาตมาบ่ได้เหยียบดินเลย อยู่แต่กับพื้นเรือกับน้ำทะเล ฟังเด้อ ชีวประวัติอาตมา เป็นหยังจั่งว่ารอดมาได้ทุกมื้อนี้ รอดมาได้ทุกมื้อนี้ เพราะพระคุณพ่อคุณแม่เท่านั้น ไปอยู่เรือประมงเนี่ย เขาออกจากประเทศไทย ไปลากปลาอยู่ประเทศอินโดจีน ข้ามจากประเทศไทยไปประเทศเขาอะ ประเทศอื่นน่ะ เพราะประเทศไทยบ่มีปลาเด้ ปลาบ่หลาย ผู้ใดเคยไปอยู่เรือฟังดีๆ เด้ มันสิเป็นหัวอกเดียวกันกับอาตมาเด้ ประเทศไทยบ่มีปลา ปลามีอยู่เนาะ แต่ว่าบ่หลาย บ่หลาย ต้องล้ำเขตแดนของประเทศอินโดจีน ที่มันมีปลาตาหวานหลายๆ เห็นบ่ โยมเห็นปลาตาหวานบ่ ตัวแดงๆ อะ ปลาตาหวานแดงๆ อะ ไปอยู่ประเทศอินโดจีนอะ เต็มเลย ส่วนประเทศไทยที่มีกุ้งมังกร แล้วก็พวกเป็นแบบปลาทั่วไปน่ะ ปลาฉลาม ปลาหยัง หลายๆ อย่างน่ะ ของประเทศไทยอะ มีอยู่ มีบ่หลาย แล้วมีตะพาบ มีม้านงม้าน้ำ มีเต่าทะเล มีตะพาบน้ำ แล้วก็มีปลาโลมา ปลาหยังนี่ ผสมปะเตกันอยู่ในทะเลของประเทศไทย หลายอยู่ แต่ว่าได้ขึ้นมาแล้วก็ปล่อยของประเทศไทย ถ้ามันเป็นตัวใหญ่นี่ เต่าตัวใหญ่ปล่อยลงคืนเด้ พวกอาตมาลากอวนมานี่ปล่อยลงคืน เพราะเต่าใหญ่ ตะพาบใหญ่ ตะพาบใหญ่ก็ปล่อย ปลากระเบนนี่ก็ปล่อย แต่มีบางลำเนี่ยที่จับปลาตะเบนมา แต่ว่าของอาตมาปล่อย เรือของเนี่ยปล่อยลงทะเล มันเป็นสัตว์อนุรักษ์ ปลาตัวใหญ่ๆ น่ะ ที่มีปีกบินคือจั่งอันนกนะ มันบินอยู่ในน้ำนะ บินปึ๊บปึ๊บปึ๊บ โอ้ มันบินเก่งแท้ บินในน้ำ ปลากระเบนนะครับ เต่าทะเลก็มี เต่าบินได้ก็มี ผู้ใดบ่เคยเห็น สัตว์อยู่ในน้ำน่ะ มีทุกรูปแบบเลย อาตมาไปอยู่ทะเล เห็นเบิดเลย สัตว์ พวกสัตว์สาราติ่ง แปลกๆ ก็มี พวกสิ่งแปลกๆ มีเบิด มีเบิดเลยในทะเล มีทุกอย่าง ที่อาตมาไประลึกนึกถึงคุณพ่อคุณแม่ได้มานั่งอยู่นี่ เพราะว่าไปลากปลาที่ประเทศอินโดจีน ถืกจับโยม ถืกตำรวจน้ำจับ ตำรวจน้ำประเทศเขาจับ ลูกเรือทั้งเบิด 15 คน ถูกโดนจับเบิด รวมทั้งไตพร้อม 16 17 18 คนน่ะ ลำนั้นมี 18 คน ไปจับติดคุก จากอินโด